আসসালামু আলাইকুম প্রিয় দর্শক, আশা করি আপনারা ভালা আছইন আর আমরাও ভালা আছি। তো আজকে আমরা নতুন একটা বিল্ডিংর লেআউট করাত আইছি। আমার অনো লগে দেখরানি এক ভাই আইছইন, তাইন ডিফু থাকি আইছইন খুব সকাল। আরও কিছু মানুষ আইছইন নোয়াগাঁও থাকি, গুয়াহাটি থাকি আইছইন। তো আমরা মানে লেআউটটা করিয়ার, আপনারা দেখবা, কিলা লাগে কমেন্ট করবা, জানাইবা। বহুত গরম লাগছে আমরার, দেখইন রোদির মাঝে আমরা মানে লেআউটটা করিয়ার। আমরার পেজটাত লাইক করবা, ফলো করবা, শেয়ার করবা। আর পরবর্তী আমরা লেআউট পুরা করার বাদে আপনাইন্তরে দেখাইমু। তো দেখইন দর্শক অকল, আমরা মানে কিলা রইদ খাইছি, মানে রইদ খাইয়া মাফ লইছি, মানে ইতা রইদে মানে বিরিঙ্গি দিয়া চকু বায় হইরো ফুল ফুটি গেছে। তো আশা করি আপনাইন্তে ভিডিওটা দেখবা ফার্স্ট থাকি লাস্ট পর্যন্ত, আগেদি ঠেলা মারবা না, আমি আপনাইন্তরে পুরা দেখাইবার চেষ্টা করিয়ার। তো দর্শক, আমরা লেআউট করিয়ার বিল্ডিংর, আপনারা দেখইন বহুত রইদ, মানে কিতা কইতাম, মানে রইদে আর মানে টিকা যার না, বুঝছইন না নি, ওলা মানে গরম আরি। বিল্ডিং বনার বাদে তো আর ইতার ভিতরে আমরা হামাইতাম পারি না, কারণ কিতা ইতাত এসি উসি লাগাইয়া, গেট উইট লাগাইয়া তালা মারা থাকে, বাদে কইবা রে বা ইতা তো হামানির পারমিশন নাই। গতিকে আমরা তো যা বানাইবার এখন রইদ খাইয়া বানাইলিয়ার, বুঝাইছইন নি আপনারা। তো দর্শক অকল, আপনাইন্তরে তো বহুতটা দেখাইলাম, আপনাইন্তে আমার জেএমকে ব্লগ পেজর নাম, একটা লাইক করবা, ফলো করবা, শেয়ার করবা, আর আরও 10 জনরে দেখাইবার সুযোগ করি দিবা। তো আপনাইন্তরে আরও ভালা ভালা ভিডিও দেখাইবার চেষ্টা করমু। আর আমরা 10 মিনিট রেস্ট লইছি, গরমর মাঝে আইয়া দেখইন, ইতা ঘাম বাইয়া পড়ের একজনর, খালি এইন গামছা দি ফুছিতরা আর হেইন রুমাল দি ফুছিতরা, অবস্থা বেশ ভালা না, খুব খারাপ।